హాయ్ ఫ్రెండ్స్! ఇంతవరకు మీరు మా ఛానెల్ సబ్స్క్రైబ్ చేసుకోకపోతే రెడ్ కలర్‌లో ఉన్న సబ్స్క్రైబ్ బటన్ క్లిక్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్‌ని క్లిక్ చేయండి. అప్పుడు మేము పెట్టే ప్రతి వీడియో మీకు నోటిఫికేషన్‌లా వస్తుంది. సీజన్లు మారినప్పుడల్లా సహజంగానే దగ్గు, జలుబు, జ్వరం వంటి సమస్యలు వస్తుంటాయి. ఇవి ఒకదానితో ఒకటి సంబంధాన్ని కలిగి ఉంటాయి. అందువల్ల ఒకటి వచ్చిందంటే దాని వెనుకే ఇంకో అనారోగ్య సమస్య మనపై ప్రభావం చూపిస్తుంటుంది. ఈ సీజన్లో ఎక్కువగా వచ్చే జలుబును ఎలా తగ్గించుకోవాలో ఇప్పుడు తెలుసుకుందాం. జీలకర్రను వేయించి పొడిగా చేసి దాన్ని 1 టీ స్పూన్ మోతాదులో తీసుకుని, అంతే మోతాదులో చక్కెర తీసుకుని రెండింటినీ 1 గ్లాస్ గోరువెచ్చని నీళ్లు లేదా పాలలో కలిపి రాత్రి నిద్రకు ముందు తాగాలి. దీంతో జలుబు తగ్గుతుంది. చిన్న బెల్లం ముక్కను తీసుకుని పొడి చేసి అందులో కొద్దిగా మిరియాల పొడి కలపాలి. దాన్ని చిన్న ఉండలా చేయాలి. ఆ ఉండను పూటకు 1 చొప్పున గోరువెచ్చని నీళ్లతో మింగుతుండాలి. ఇలా చేయడం వలన జలుబు నుంచి ఉపశమనం లభిస్తుంది. 1/2 టీ స్పూన్ వాము, 1 టీ స్పూన్ పటిక బెల్లం తీసుకుని చూర్ణంలా చేసి తినాలి. అనంతరం గోరువెచ్చని నీళ్లను తాగాలి. ఇలా రోజూ ఉదయం, సాయంత్రం చేస్తే ఫలితం ఉంటుంది. లవంగాలు లేదా మిరియాలను తీసుకుని నీళ్లలో వేయాలి. అందులో కొద్దిగా బెల్లం కూడా వేయాలి. దాన్ని కషాయంలా కాచి రోజుకు 2 సార్లు 60 ml చొప్పున తీసుకోవాలి. జలుబు, ఇతర శ్వాసకోశ సమస్యలు తగ్గుతాయి. వామును కొద్దిగా తీసుకుని వేడి చేసి దాన్ని 1 పలుచని గుడ్డలో కట్టి దాంతో ముఖంపై కాపడం పెట్టాలి. దీంతో శ్లేష్మం కరుగుతుంది. జలుబు నుంచి ఉపశమనం లభిస్తుంది. అదే గుడ్డలో ఉన్న వామును వాసన పీల్చవచ్చు. దీంతో కూడా జలుబు నుంచి బయటపడవచ్చు. రాత్రి నిద్రకు ముందు 1 గ్లాస్ గోరువెచ్చని పాలలో కొద్దిగా పసుపు కలుపుకుని తాగుతుంటే ఫలితం ఉంటుంది. పసుపును 1/2 టీ స్పూన్ మోతాదులో తీసుకుని 1 కప్పు గోరువెచ్చని నీళ్లలో కలిపి రోజు ఉదయం, సాయంత్రం తీసుకోవచ్చు. దగ్గు, జలుబు వంటి సమస్యలు తగ్గుతాయి. 1 గ్లాస్ గోరువెచ్చని పాలలో కొద్దిగా మిరియాల పొడి, బెల్లం కలిపి తాగుతుంటే జలుబు తగ్గుతుంది. మిరియాల పొడి 1/2 టీ స్పూన్, 1 టీ స్పూన్ తేనె కలిపి ఉదయం, సాయంత్రం తీసుకుంటే శ్వాసకోశ సమస్యల నుంచి ఉపశమనం లభిస్తుంది. గులాబీ పువ్వు రేకులను తీసుకుని నువ్వుల నూనెలో వేసి 1/2 గంట పాటు ఉంచాలి. తరువాత 5 నిమిషాలు వేడి చేయాలి. అనంతరం వడకట్టి ఆ మిశ్రమాన్ని ఒక్కో నాసికా రంధ్రంలోనూ 2 చుక్కల చొప్పున వేస్తుండాలి. దీంతో తుమ్ములు తగ్గుతాయి. ఈ వీడియో నచ్చినట్లయితే లైక్ చేసి మీ ఫ్రెండ్స్ కి షేర్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మా ఛానల్ ని సబ్స్క్రైబ్ చేయండి.